10월 15일 화요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 이에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주신 말씀은 시편 41편 13절 말씀입니다. 제가 말씀을 읽겠습니다. 하나님, 이스라엘의 하나님은 찬양받으실 분입니다. 언제까지나 영원히. 이스라엘의 하나님은 찬양받으실 분입니다. 오늘 아침 우리는 변치 않는 하나님이라는 제목으로 함께 묵상을 나누도록 하겠습니다. 이스라엘 사람들의 하루하루 기복의 연속이었습니다. 어제까지 당당히 홍해를 가르고 승전가를 부르던 그들이 다음날 저녁 식단에 애굽의 고기와 감자가 아쉬워 광야에서 하나님을 원망합니다. 분명 어제까지 나팔을 불고 목청껏 찬송을 부르며 여리고성을 돌던 그들이 오늘은 가나안의 다산, 풍요의 신전에서 술 노름에 빠져 있습니다. 그러나 톱니바퀴처럼 들쭉날쭉한 그 역사를 읽노라면 시종일관 확고부동한 사실이 하나 보입니다. 그럼에도 불구하고 그들은 언제나 하나님의 백성입니다. 하나님은 변치 않고 그들과 함께 계십니다. 자비 중에도 심판 중에도 은혜가 다할 줄 모릅니다. 출애굽기에서부터 시작되는 이스라엘 백성들의 출애굽 이야기, 그리고 광야에서의 삶, 그들이 가나안 땅에 정착하는 이야기, 그 이후에 사사시대와 왕정시대를 거쳐 분열왕국에 이르고 포로기를 지나 예언자들의 메시지를 쭉 듣고 있노라면 우리는 그 오랜 기간 정말 셀 수 없이 이스라엘 백성들이 하나님 앞에 바로 섰다 넘어지기를 끝없이 반복하는 모습을 볼 수 있습니다. 오늘 우리가 묵상글에서 읽었듯이 홍해를 가르고 하나님을 찬송하며 그분의 위대하심을 높이던 믿음이 충만한 이스라엘 백성들이 광야 생활 몇 시간 만에 다시 한번 하나님을 원망하는 그러한 일들이 우리가 읽을 수 있는 출애굽과 이스라엘 백성들의 삶이죠. 그들의 삶을 글로 성경으로 읽고 있노라면, 아, 이스라엘 사람들은 왜 이렇게 변덕스러울까? 그들은 참 어린아이 같다. 왜 하루에도 몇 번씩 그들의 마음은 이렇게 저렇게 뒤집히고 하나님을 온전히 신뢰하지 못할까? 라고 우리는 생각할 수 있습니다. 그러나 여러분, 우리의 삶 역시 때로는 이스라엘 백성과 크게 다르지 않은 모습임을 여러분 알고 계시죠? 우리의 삶에도 기쁨과 우리가 원하던 것이 성취되고 성취와 성공과 즐거운 일과 풍요로움이 우리의 삶에 있을 땐 하나님을 목소리 높여 다해 찬양하고 하나님을 경배하며 우리의 삶을 축하합니다. 그러나 우리의 삶에 우리가 언제나 예상할 수 있는 일들만 일어나는 것은 아니죠. 어려움이 찾아오기도 하고 고난이 오기도 하고 정말 다양한 삶의 모습을 우리는 마주하게 됩니다. 그러한 일들이 있을 때마다 때로는 우리는 또 그 자리에서 넘어져서 하나님을 원망하거나 하나님께 서운하거나 우리가 교회와 신앙생활에서 거리를 두거나 심지어는 하나님을 부정하고 실은 없다라고 그렇게 목 놓아 우는 그러한 경험들도 아마 있으실 것입니다. 우리는 연약합니다. 우리 눈앞에 보여지는 상황이나 우리 귀에 들리는 이야기들과 말로 인해서 우리의 감정과 우리의 마음과 영혼과 우리의 몸은 up and down 계속해서 업, 즐거움을 경험하기도 하고 더 깊은 우울과 어려움, 낮음을 경험하기도 합니다. 그것이 우리입니다. 톱니바퀴처럼 들쭉날쭉한 우리의 믿음 생활, 우리의 신앙 생활, 그것이 사실 우리의 모습이기도 하죠. 그러나 우리에게 여전히 소망이 되는 것은 우리의 믿음의 주이신 예수 그리스도께서 그 믿음의 온전한 걸음과 여정을 이끌어 가신다는 것입니다. 우리의 믿음에, 우리의 감정에, 우리의 신앙생활이 달려 있다면 우리는 진작에 실패하고 변덕스러운 마음에 무너졌을 것입니다. 그러나 우리의 변덕에, 우리의 모습에 상관없이 언제나 변함없으신 하나님의 은총과 사랑이 여러분 곁에 항상 함께 하시기 때문에 우리는 오늘도 그리고 내일도 믿음 안에서 살아갈 수 있는 것입니다.
하나님의 사랑과 변함없는 은혜를 여러분 신뢰하십니까? 언제나 자비 중에도 심판 중에도 하나님의 은혜가 여러분의 삶에 그치지 않는다라는 것을 여러분 진정으로 믿으십니까? 오늘 하루 여러분은 어떠한 하루, 어떠한 새로운 날을 시작하셨습니까? 기쁨과 즐거움과 성취로 인해서 아주 충만하고 해피한 아침을 시작하셨습니까? 혹은 다가오는 어떠한 일 때문에, 이미 벌어진 일 때문에 여러분의 감정과 영혼은 저 깊은 곳에 조금 우울하게 버려져 있는 듯한 느낌을 받고 계십니까? 여러분이 어느 지점에 계시던 여러분의 감정이 어떠하건 변하지 않는 사실은, 변하지 않는 소망은 우리의 하나님이 변함없이 여러분과 함께 하신다라는 것입니다. 변하는 상황을 의지하지 마십시오, 여러분. 변하는 여러분의 감정에 따라 하나님을 좋아했다, 싫어했다 움직이지 마십시오. 변치 않는 하나님을 붙잡고 그 하나님 안에 여러분의 믿음의 뿌리를 두고 여러분 삶의 이야기에 뿌리를 두십시오. 그 하나님께서 여러분의 삶을 그리고 오늘을 미래를 이끌어 가실 것입니다. 우리 함께 기도하고 오늘 묵상과 모임을 마치도록 하겠습니다. 어제도 오늘도 내일도 영원히 변함없으신 신실하신 하나님을 찬양합니다. 우리의 연약함과 우리의 불완전함과 우리의 불안함과 분노와 슬픔과 좌절에도 여전히 변함없으시고 신실하신 그 사랑으로 우리와 함께 하시는 하나님의 은혜를 우리가 기억합니다. 우리가 붙잡고 의지해야 할 분, 오직 주님 한 분이심을 이 아침 다시 한번 기억합니다. 온전하신 하나님, 불완전한 우리를 이끌어 주시옵소서. 우리의 삶이 온전히 주님의 손에 달려 있습니다. 그 소망 되시는 하나님이 오늘 묵상을 나누는 모든 이들의 삶에 새로운 기쁨과 은혜와 회복의 출발이 되는 시간이 되도록 우리에게 그 은총을 더하여 주시옵소서. 감사드리며 변하지 않으시는 우리 주 예수님 이름으로 기도드립니다. 아멘. 오늘도 함께 묵상에 참여해 주셔서 감사합니다. 변하지 않는 하나님과 행복한 하루 보내시기를 간절히 기도합니다. 감사합니다.